네, 반갑습니다. 열정의 상장 넣기 49일 차입니다. 49번째 영상을 찍게 되었습니다. 오늘은 4월 28일, 벌써 5월달이 다가오고 있습니다. 이제 내일을 맞이하기 전에 이런 좋은 저의 인풋으로 또 영상을 제작하고, 오전에 영상 관련된 시나리오 같은 걸 좀 적었어요. 대본 같은 걸 적어서, 그다음에 오전 중에 좀 한번 리허설 하듯이 영상을 따로 찍었었는데, 그래서 오히려 지금 영상 찍는 게 좀 편한 것 같습니다. 오늘은 어떤 얘기를 하고 싶어서 영상을 켰냐면요. 제가 서울 올라온 지 5년이 됐습니다. 5년 동안의 삶을 돌아보니 나는 성장해 있었다. 이것에 대해서 한번 얘기를 해보겠습니다. 제가 읽었던 책 중에 이런 문구가 있었습니다. 내가 만난 사람 중에 나에게 시련과 고난을 주는 사람들을 통해 나는 성장의 기회를 얻었다. 이렇게 이런 문구, 이런 문장을 보면서 맞아. 나도 5년 전과 지금 나를 비교했을 때 나는 돌아보니 성장해 있었다. 근데 그 성장의 계기, 그 요소는 나를 힘들게 했던 사람들 통해서도 내가 성장을 했었고, 내가 스트레스 받는 상황에서 내가 성장의 기회를 얻었었구나 라는 생각이 들었습니다. 제가 5년 전만 해도 저는 안동에 있었습니다. 밑에 고향에 있었다가 서울로 올라왔는데, 제가 다른 작업적인 일은 좀 자신이 있었습니다. 뭐 선 정리라든지 매장 관리, 청소 이런 것들에 대해서 어쨌든 그것에 대한 관리에 대한 것들은 제가 자신감이 있었습니다. 그런데 서비스업, 사람을 상대하는 방법, 상담하는 방법, 제가 워낙 본래 성격이 욱하는 성격이 좀 있었습니다. 하가 좀 많았었고, 그리고 또 남을 함부로 판단하는 그런 선입견을 가졌던 사람입니다. 그러니까 그게 뭐냐면 제 기준에 안 맞는 사람들을 다 안 좋게 보는 그런 나쁜 마음을 가지고 살아왔었습니다. 5년 전에는. 그래서 그렇게 살고 그런 마인드로 살다 보니까 서비스업을 했을 때 고객이 저에게 뭐 안 좋은 얘기라도 부정적인 얘기가 나올 때 저는 그걸 부정적으로 반응했던 사람입니다. 그래서 서비스업이 잘 안 됐겠죠. 사람 상대하는 것들이 잘 안 됐기 때문에 그냥 상담 왔다가 뭐야 별거 없네 하고 가시는 분들도 많았었습니다. 제가 그것에 대해서 사실은 중요성을 부여하지 않고 그냥 등록 안 할라 보네 이렇게 생각을 했었는데, 저희 대표님께서 저에게 딱 한마디를 했었습니다. 투제이야, 너가 이렇게 상담이 오는데 상담이 등록이 안 된다는 거는 너의 문제일 수도 있겠다. 뭔가 한번 파악을 해보자. 이 문제에 대해서 한번 너가 공부를 했으면 좋겠다. 라고 얘기를 했었습니다. 근데 그 당시 때 제가 만약에 뭐야 왜 나한테 그걸 하지? 라고 하고 남 탓을 했고, 그 사람들 그냥 등록 안 하고 싶어서 했던 것 텐데 이렇게 핑계를 대었었다면 제가 성장을 못했을 겁니다. 그러나 대표님이 이렇게 얘기했던 그 주어진 과제를 통해서 맞네, 생각해보니까 사람들이 많이 오고 하는데 등록을 못하는 건 나의 문제일 수도 있겠구나 라는 그런 생각이 들었고, 그게 어떻게 보면 성장의 기회였던 거죠. 그래서 저는 선택을 했습니다. 내가 공부를 해야겠구나. 그래서 제가 처음으로 유튜브에다가 서비스업 잘하는 방법, 상담 잘하는 방법, 고객 응대 방법 이런 식으로 검색을 했었고, 그 당시 때 저에게 정말 많은 좋은 영향을 줬던 유튜버가 계셨는데 그분한테 직접 메일도 보내보고, 왜냐하면 저도 그것을 잘하고 싶었고 저희 회사가 발전되길 바랬었던 그런 마음이 있었기 때문에 그렇게 노력을 했었습니다. 그래서 그 이후로 또 저는 성장을 했었고, 또 이동을 해서 저희가 이제 지점이 딴 데로 이동했는데, 이동해서 또 여러 가지 많은 사람들을 만났었죠. 많은 고객들을 만나고 많은 것들을 경험하다 보니까 거기서 내가 삶을 살아가는데 내가 이렇게 부정적으로 살아가는 게 무엇인가 잘못되어 가는 것 같고 너무 힘들었었던 삶을 살았었습니다. 마인드적으로. 그러다 보니까 그게 또 남 탓을 할 수도 있었지만 한번 또 돌아봤던 거죠. 그런 상황들이 오게 만들었던 원인은 무엇일까? 결국 나의 마음의 문제구나라는 생각이 들었고, 그것을 또 저는 성장의 기회라 생각하고 작년부터 자기계발 서적 책과 영상들을 꾸준히 보게 됐고, 올해부터 열정의 장작 넣기 지금 49일 차를 하면서 제 성장의 기회를 얻어서 지금 성장을 위해 지금도 달려나가고 있습니다. 그렇습니다. 삶을 살아가다 보면은 시련과 고난을 주는 사람들이 내 곁에는 존재합니다. 그것뿐만 아니라 시련과 고난을 주는 상황들도 옵니다. 나를 방해하는 요소들도 오고 방해하는 사람들도 만나게 됩니다. 그러나 저희는 그 방해하는 요소와 그 시련과 고난을 통해서 성장할 수 있는 기회를 얻었다라고 생각을 하고 행동을 하신다면은 그것은 분명히 성장을 할 수 있는 기회입니다.
그러니까 여러분들이 살아갈 때 무엇인가 스트레스를 받고 무엇인가 고통적인 것을 경험한다면은 그것은 바로 성장의 기회다라는 것을 느꼈으면 좋겠습니다. 성장통이라고도 많이 얘기를 합니다. 그런 것처럼 그런 생각을 하면서 좋은 마인드로 그것을 받아들이다 보면은 자기 객관화가 되고 내가 이게 부족하구나 이걸 채울 수 있게 되는 삶을 살아갈 것이고 또 성장을 할 것이고 그러다가 내가 정말 이거와 나랑 안 맞는구나 이런 메타인지도 돼서 그것을 끊어내고 또 다른 것을 하려고 내 자신을 찾아갈 수 있는 그런 삶을 살아갈 수 있을 것입니다. 그래서 저는 오늘 결론적으로 마지막 요 말을 하고 싶습니다. 시련과 고난은 나를 성장하는 요소일 뿐. 그러니 나는 오늘 또 전진 기어를 앞으로 넣고 긍정의 기어를 넣고 앞으로 삶을 향해 나아갈 것이다. 삶을 향해 나아간다. 그러니 여러분들도 저와 함께 같이 긍정의 기어를 넣고 내일 또 기대하는 하루를 살아가며 현재 주어진 과정에 사랑하며 감사하며 삶을 성장의 기회로 생각하며 항상 매일매일 성장할 수 있는 우리는 매일매일 거듭나는 사람이 되길 제가 기도도 하고 원하며 바라며 그렇게 되기를 제가 응원을 하겠습니다. 그러니 여러분도 저와 같이 함께 전진 기어를 넣고 앞으로 나아가셨으면 좋겠습니다. 오늘의 영상은 여기까지. 좀 제가 얘기하는 것들이 좀 좋았다, 도움이 됐다 생각이 드신다면 구독과 좋아요 한번 눌러주시면 감사하겠습니다. 댓글까지 달아주신다면 좀 뭐 이런 것도 했으면 좋겠다, 이런 것도 궁금한 게 있다라고 생각이 있으신 분들은 댓글 한번 달아주시면은 제가 그것을 또 공부해서 또 한 번 더 전달할 수 있는 그렇게 한번 해보겠습니다. 그럼 또 내일 뵙겠습니다. 안녕.